بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށްވެސް މިއަދުގެ ފިލާވަޅަށް މަރްޙަބާ. މިއަދުގެ ފިލާވަޅާއެކީ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ނެއްލައިދޫ ސްކޫލްގެ ޤުރުއާން ޓީޗާރ މުހައިމިނާ ޢަލީ. ކިހިނެއް ހުރިހާ ކުދިންގެ ޙާލު؟ މިސް އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިންގެ ޙާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިންވެސް މިގަޑީގަ ފިލާވަޅަށް ތައްޔާރުވެލައިގެން ތިބޭތި ތިކުދިންގެ ޤުރުއާން ބޮޑުފޮތް ހިފައިގެން. ދެން ވަރަށް ރަނގަޅަށް ފިލާވަޅު ކުރިއަށްދާއިރު ހުރިހާ ކުދިންވެސް ވާނެ ފިލާވަޅު އަޑުއަހާލަން. އޭރުން ތިކުދިންނަށް މި ފިލާވަޅުގަ ކިޔާދޭ އެއްޗެއް ރަނގަޅަށް އެނގޭ. އިނގޭ؟ ހިނގާބަ މިއަދުގެ ފިލާވަޅު ބަލާލަމާ ދޯ. މިއަދުގެ ފިލާވަޅަކީ މި ސޫރަތުލް ޢާދިޔާތްގެ ޖުމްލަ މާނަ. އިނގޭ؟ މި ފިލާވަޅުގަ މިއަދު އަހަރެމެން ދަސްކުރާނީ ސޫރަތުލް ޢާދިޔާތް ބާވާލެއްވުނު ސަބަބު، ސޫރަތުލް ޢާދިޔާތްގެ ޖުމްލަ މާނަ، ސޫރަތުލް ޢާދިޔާތުން ލިބޭ ފައިދާ. ދެން މި ފިލާވަޅު ތިކުދިންނަށް ފުރިހަމައަށް ޙާޞިލްވި ކަމަށް ވާނީ، ސޫރަތުލް ޢާދިޔާތް ބާވާލެއްވުނު ސަބަބަކީ ކޮބާކަން ބުނެދެވުނީމަ. ދެން ސޫރަތުލް ޢާދިޔާތުގަ ޖުމްލަކޮށް ބަޔާންކޮށްފައިވާ ވާހަކަތަކަކީ ކޮބާކަން ދަރިވަރުންނަށް ބުނެދެވުނީމަ. އަދި ސޫރަތުލް ޢާދިޔާތުން ލިބޭ ފައިދާތަކަކީ ކޮބާކަން ދަރިވަރުން ބުނެދެނީމަ. އިނގޭ؟ އެހެންވީމަ މިކަންތައް ޙާޞިލްވޭތޯ ހުރިހާ ކުދިންވެސް މިސްއާއެކީގަ ވަރަށް ރަނގަޅަށް ވާނެ ފިލާވަޅު އަޑުއަހާލަން. އިނގޭ؟ އެންމެ ފުރަތަމަ މިސް ބަލާލާނީ ދެން މި ފިލާވަޅުގެ ކުރު ތަޢާރަފް، މި ސޫރަތުގެ ކުރު ތަޢާރަފަކަށް. އިނގޭ؟ ސޫރަތުލް ޢާދިޔާތް ބާވާލެވިފަ މިވަނީ މައްކާގަ. އެހެންވީމަ މީ މައްކީ ސޫރަތެއް. ކޮބާ މައްކީ ސޫރަތަކީ؟ އެއީ މައްކާޔާ މައްކާގެ ކައިރި ހިސާބުތަކުގަ ބާވާލެވުނު ސޫރަތްތައް. ދެން މަދީނާޔާ މަދީނާގެ ކައިރި ހިސާބުތަކުގަ ބާވާލެވުނު ސޫރަތްތައް މީ މަދަނީ ސޫރަތްތައް. މި ސޫރަތުގަ ޖުމްލަ 11 އާޔަތް އެބަވޭ، އަދި 40 ކަލިމަ އެބަވޭ. މި ސޫރަތަކީ މީ ކީރިތި ޤުރުއާންގެ ތަރުތީބުން ބަލާއިރުގަ 100 ވަނަ ސޫރަތް. ދެން ހިނގާބަ މި ސޫރަތުގެ ވަކިވަކި އާޔަތްތަކުގެ މާނައަށް ބަލާލަމާ ދޯ. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. والعاديات ضبحا. ނޭވާގެ އަޑު އިއްވަމުން ހަރުކޮށް ދުވާ އަސްތައް ގަންދެއްވަމޭ. فالموريات قدحا. އަދި ފިޔަވަޅުތަކުން އަލިފާން ކަނޑަމުން ދުވާ އަސްތައް ގަންދެއްވަމޭ. فالمغيرات صبحا. އަދި ފަތިހުގެ ވަގުތުގަ ހަމަލާދޭ އަސްތައް ގަންދެއްވަމޭ. فأثرن به نقعا. ފަހެ އެ އަސްތައް އެވަގުތު ހިރަފުސް ބުރުވާލަތެ. فوسطن به جمعا. ފަހެ އެ އަސްތައް އެ ހިރަފުސްތަކުގެ ތެރޭގަ ދުޝްމަނުންގެ ބައިގަނޑުގެ މެދަށް ވަދެގަނެތެ. إن الإنسان لربه لكنود. ހަމަކަށަވަރުން އިންސާނާއީ އޭނާގެ ވެރިރަސްކަލާނގެއަށް ހަރާންކޯރުވުން ބޮޑު މީހެކޭ. وإنه على ذلك لشهيد. އަދި ހަމަކަށަވަރުން އެ އިންސާނާއީ އެކަމުގެ މައްޗަށް ހެކިވެރިޔަކުކަން ކަށަވަރޭ. وإنه لحب الخير لشديد. އަދި ހަމަކަށަވަރުން އެ އިންސާނާއީ މުދަލަށް ލޯބިކުރުން ގަދަ މީހެއްކަން ކަށަވަރޭ. أفلا يعلم إذا بعثر ما في القبور. ކަށްވަޅުތަކުގައިވާ ތަކެތި ނެރެ އުކާލައްވާ ހިނދު، ފަހެ އެ އިންސާނާޔަށް އެކަންތައް ނޭނގެނީ ހެއްޔޭ؟ وحصل ما في الصدور. އަދި ހިތްތަކުގައިވާ ސިއްރުތައް އެއްކޮށް ފާޅުކުރައްވާ ހިނދު، ފަހެ އެ އިންސާނާ އެކަންތައް ނުދަންނަނީ ހެއްޔޭ؟ إِنَّ رَبَّهُم بِهِمْ يَوْمَئِذٍ لَّخَبِيرٌ. ހަމަކަށަވަރުން އެއުރެންގެ ވެރިރަސްކަލާނގެއީ އެދުވަހުން އެއުރެންގެ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. މި ސޫރަތް ބާވާލެވިފަ މިވަނީ ކިނާނަ ޤަބީލާގެ މީހުންގެ ގާތަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންތަކެއް އެކަލޭގެފާނު ފޮނުއްވެވި. އެ ޞަޙާބީން މި ފޮނުއްވެވީ އެ ޤަބީލާގެ މީހުންނަށް އިސްލާމް ދީނަށް ދަޢުވަތު ދިނުމަށްޓަކާ، އިސްލާމް ދީނަށް ގޮވާލުމަށްޓަކާ. އެބޭކަލުންގެ ވެރިޔަކަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢައްޔަން ކުރެއްވީ އަލް މުންޒިރު ބުނު ޢަމްރު ކިޔާ ޞަޙާބީއެއް. ދެން މިބޭކަލުން ދަތުރު ކުރެއްވުމަށްފަހުގަ އެ ޤަބީލާގެ މީހުންގެ ގާތަށް ދިއުމަށްފަހުގަ މި ޞަޙާބީންގެ އެއްވެސް ޚަބަރެއް މުސްލިމުންނަށްވެސް އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްވެސް ނުލިބި ލަސްވެގެން މިދިޔައީ. މިކަމުގެ ސަބަބުން މުސްލިމުންގެ މެދުގަ ނުތަނަވަސްކަމެއް ފެތުރިގެން ދިޔައީ، އެބޭކަލުންގެ ޚަބަރެއް ނުވުމުގެ ސަބަބުން އެބޭކަލުންނަށް ވީ ކިހިނެއްކަމެއް ނޭނގިގެން. ދެން އެހިނދު މުސްލިމުންގެ މެދުގަ މި ތިބި މުނާފިޤުންގެ ރޭވުންތެރިކަމާއެކީގަ އެމީހުން މި ހެދިގޮތަކީ، މުސްލިމުންގެ މެދުގަ ވާހަކަ ފަތުރަމުން ދިޔައީ އެ ޞަޙާބީ ބޭކަލުން ޤަތުލުވި ކަމަށް. ތިކުދިން އެނގޭތަ މުނާފިޤުންނަކީ ކޮން ބައެއްކަން؟ މުނާފިޤުންނަކީ އެއީ އިސްލާމް ދީނުގެ ނަމުގަ ނޫނީ މުސްލިމުންގެ ގޮތުގަ ތިބެގެން އެމީހުންގެ ރޭވުންތެރިކަން އަބަދުވެސް ރާވަމުން ދާނީ އިސްލާމް ދީނަށް، އަނެއް، އިސްލާމް ދީނާ މުސްލިމުން ނިކަމެތި ކުރުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއް މުނާފިޤުންނަކީ. މިކަހަލަ ކޮންމެ ފުރުސަތެއްގަވެސް އިސްލާމް ދީނަށް ނިކަމެތި ކޮށްލެވޭ ފަދަ ކަމެއް އެމީހުން ދާނީ ރާވަމުން. އެގޮތުން މި ޞަޙާބީ ބޭކަލުންގެ ޚަބަރެއް ނުވުމުން އެމީހުން ދިޔައީ ވާހަކަ ފަތުރަމުން މި ޞަޙާބީ ބޭކަލުން ޤަތުލުވި ކަމަށް. އެހެންކަމުން އެމީހުންގެ އެ ރޭވުން ނެތިކޮށްލާ، އެމީހުންނަށް ރައްދު ދެއްވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް މި ބާވާލެއްވީ. މި ސޫރަތުގަ މިވާ އަސްތަކުގެ ވާހަކަޔަކީ އެއީ، މި އާޔަތުގަ މިވާ އަސްތަކުގެ ވާހަކަޔަކީ އެއީ، އެ އަސްތަކުގަ މި ޞަޙާބީ ބޭކަލުން އެ ޤަބީލާގެ މީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރިކަން އެންގެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަސްތައް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފައިވަނީ. މި އާޔަތްތަކުގަ އެ މުސްލިމުން އެމީހުންނާ ދެކޮޅަށް، އެ ޤަބީލާގެ މީހުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރިކަމާ، އަދި އެކަން ކާމިޔާބު ކުރިކަމާ، މުސްލިމުން ރަނގަޅަށް ސަލާމަތުން ތިބިކަން އަންގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް ބާވާލައްވާފަ މިވަނީ. ދެން ހިނގާ މި ސޫރަތުގެ ޖުމްލަ މާނައަށް ބަލާލަމާ ދޯ. މި ސޫރަތުގެ ފުރަތަމަ ފަސް އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ، ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށް ޢަދުއްވުންނާ ދިމާޔަށް ދާ އަސްތައް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާކަން. އެގޮތުން އެ އަސްތަކުގެ ވަކި ސިފަތަކެއް ގަންދެއްވާ އެކަލާނގެ މިވަނީ މި އާޔަތްތަކުގަ ހުވާ ވަޙީ ކުރައްވާފަ. އެންމެ ފުރަތަމަ ކަމަކަށް، ނޭވާގެ އަޑު އިއްވަމުން ބާރަށް ދުވާ އަސްތައް. وَالْعَادِيَاتِ ضَبْحًا. ނޭވާގެ އަޑު އިއްވަމުން ބާރަށް ދުވާ އަސްތައް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަ މިވަނީ. މިތަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއް ގަންދެއްވާ ހުވާ ވަޙީ ކުރެއްވުމުން އޭގެން އަހަރުމެންނަށް މި އެނގެނީ އެ ކަމުގެ މުހިއްމުކަން ނުވަތަ އެކަމުގެ ބޮޑުކަން. އެހެންމަ މި އަސްތަކުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ މިވަނީ އެއްކަލަ ޞަޙާބީ ބޭކަލުން އެ އަސްތަކުގަ ދަތުރުކޮށްފަ މި ހަނގުރާމަ ކުރުމަށްޓަކާ ދިޔަތީވެ، އެކަމުގެ ސަބަބުން އެކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެންގެވުމަށްޓަކާ އަސްތަކުގެ ވާހަކަ މިތާގަ ބަޔާން ކުރައްވާފަ މިވަނީ. ދެން ދެވަނަ ކަމަކަށް ފިޔަވަޅުތަކުން އަލިފާން ކަނޑަމުން ދިޔުން. މި އަސްތަކުގެ ދެވަނަ ސިފައެއްގެ ގޮތުގަ މި ބަޔާން ކުރައްވާފަ ވަނީ ފިޔަވަޅުތަކުން އަލިފާން ކަނޑަމުން ދިޔުން. އެއްޗެހިގެ ދުވެލީގެ ބާރުކަމުން އެ ފިޔަވަޅު ބިމުގަ ޖެހޭއިރުގަ އެ ފިޔަވަޅުން އަލިފާން ކަނޑަމުން އެ އަސްތައް ދުވެފަ ދާ ވާހަކަ މި އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ. ދެން ތިންވަނަ ކަމަކަށް، ފަތިހުގެ ވަގުތުގަ ހިރަފުސް ބުރުވަމުން ދުޝްމަނުންގެ ބައިގަނޑުގެ ތެރެއަށް ވަދެ ހަމަލާ ދިނުން. މި އާޔަތްތަކު މި އަންނަނީ ތިންވަނަ އާޔަތާ ފަސްވަނަ އާޔަތާ ދެމެދުގަ މި ވާހަކަތައް މި އަންނަނީ. ފަތިހުގެ ވަގުތުގަ ހިރަފުސް ބުރުވަމުން ދާ ވާހަކަ، އޭގެ މާނައަކީ އެއްޗެހި ގޮސް ދުޝްމަނުންގެ ބައިގަނޑުގެ ތެރެއަށް ވަދެގެން ދާއިރުގަ އެ ތަން ހިރަފުސް ވެގެން ދާ ވާހަކަ، އެހާވެސް ހަލުވި މިނުގަ އެ އަސްތައް ގޮސް ހަމަލާ ދޭ ވާހަކަ. އަނެއްކާ ފަތިހުގެ ވަގުތުގަ ގޮސް ހަމަލާ ދިން ވާހަކަ މި އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ. ހުވައެއް ނުކުރެވޭނެ. އެގޮތަށް ހުވާ ކޮށްފި ކަމުގަ ވާނަމަ، އެ ވާނީ ޝިރުކަކަށް. ޝިރުކު ކުރުމަކީ އެއީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ، އަބަދުވެސް ތިކުދިން ހަނދާން ކުރާތި، ހުވާއެއް ކުރާ ކަމުގަ ވާނަމަ، އެ ހުވާ ކުރަންޖެހޭނީ، އަހަރެމެން އިންސާނުން ކުރާ ކަމުގަ ވާނަމަ ކުރަންޖެހޭނީ، ﷲ ގެ ޒާތުފުޅު ގަންދީ. އެނޫން ގޮތަކަށް އަހަރެމެންނަކަށް ހުވައެއް ނުކުރެވޭނެ. ދެން މި ސޫރަތުގެ ހަވަނަ އާޔަތުން ހަތްވަނަ އާޔަތާ ދެމެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ މިވަނީ، އިންސާނާ މާތް ﷲ ދެއްވާ ނިޢުމަތްތަކަށް ދެކޮޅުވެރިވެ، ޝުކުރު އަދާ ނުކުރާކަން. އެގޮތަށް އަނެއް ބަޔާންކޮށްދެއްވާފަ މިވަނީ، އިންސާނުންނަކީ ވަރަށް ގިނަ ނިޢުމަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ބައެއް. މިސާލަކަށް، އިވުމާ، ފެނުމާ، އަހަރެމެން އަނެއް ޞިއްޙަތު ސަލާމަތުން ތިބުން، އެއީ ހަމަ ނޭވާލުން. މި ކޮންމެ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ދެއްވާފަވާ ނިޢުމަތްތަކެއް. އެހެން ނަމަވެސް، ވަރަށް އަވަހަށް އެކަންތައްތައް އަހަރެމެން އިންސާނުން ހަނދާން ނައްތާލާ. އަދި އެކަންތައްތަކަށް ޝުކުރުވެރި ނުވޭ. ޝުކުރުވެރި ނުވޭ މި ބުނެވެނީ، އަހަރެމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއް ރުހިވޮޑި ނުގަންނަވާ ފަދަ ކަންތައްތައް އިންސާނުންގެ ފަރާތުން ފެނިގެން ދޭ. އެކަމުގެ ސަބަބުން މި ބުނެވެނީ ޝުކުރު އަދާ ނުކުރާ ވާހަކަ. އިނގޭ؟ އެހެންމަ އިންސާނުންނަކީ އެއީ ނިޢުމަތްތަކަށް ދެކޮޅުވެރިވާ ބައެއްކަން މި އާޔަތްތަކުގަ، ހަވަނަ އާޔަތާ ހަތްވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ. ދެން އިންސާނާ ވަރަށް ބޮޑަށް މުދަލަށް ލޯބި ކުރާކަން. މި އަށްވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާންކޮށްދެއްވާފަ، އިންސާނާޔަކީ ވަރަށް ބޮޑަށް މުދަލަށް ލޯބި ކުރާ މީހެއްކަން. މިކަން އެނގިގެންދާ އިން ހާދިސާ މިސް ކިޔާލަދޭނަން. އިނގޭ؟ އެ ސަހަރެއްގަ މިއުޅެނީ ވަރަށް ފަގީރު މީހެއް. މި މީހާގެ އަނެއް ފަގީރު ޖިފުޓިގަނޑުގަ މި މީހާ މި އުޅެމުންދަނީ. ދެން އޭނަގެ ހަބަރެއް ނުވެގެން އޭނަގެ އަވަށްޓެރިން އެއްދުވަހެއްގަ އަވަށްޓެރިންގެ ތެރެއިން މީހަކު އެއްރެއެއްގަ ރޭގަނޑު ގަޑީގަ މިދަނީ އެމީހާ ކޮބާތޯ ބަލާލަން ވެގެން. ދިޔައިރުގަ އެ އަވަށްޓެރި މީހާ މި ފެންނަނީ އެއްކަލަ ފަގީރު މީހާ ވަރަށް ހާލު ދެރަވެފަ، ވަރަށް ބަލިވެފަ މި އޮންނަނީ އޭނަގެ އެނދުގަ އޮށޯވެގެން. ދެން އެތާ ކައިރީގަ އޭނަ އޮށޯވެގެން އެތާ ކައިރީގަ އެބަ އޮވޭ އަނެއް ފުޅިބައްތިއެއް ދިއްލާފަ މި ހުންނަނީ އަލިކުރުމަށްޓަކާ. އެތާ ކައިރީގަ އޭނަ ބަހައްޓާފަ މި ހުންނަނީ އޭނަގެ މިލްކިއްޔާތުގަ އޭނައަށް ލިބިފަވާ ރަން ފޮތިތަކެއް. މި ރަން ފޮތިތަކާ އެކީގަ އެތާ ކައިރީގަ މި ހުންނަނީ ތެޔޮ ތައްޓެއް ބަހައްޓާފަ. ދެން އޭނަ މި ހަދާ ގޮތަކީ އެއްކަލަ ރަން ފޮތިތަކުން ފަހަރަކު ފޮއްޗެއް ނަގާފަ، އެ ތެޔޮ އެއްޗަށް ލާފަ، ނަގާފަ، ދިރުވާލަނީ، ކާލަނީ. އިނގޭ؟ ތިކުދިން އެނގޭތަ އޭނަ މިގޮތަށް މި ކަންތައް ކުރީ ކީއްވެގެންކަން؟ އެއީ އޭނަ ބޭނުމެއް ނުވީ އޭގެން އެއްވެސް ރަން ފޮއްޗެއް އޭނަ މަރުވެ ދިއުމަށްފަހުގަ އެހެން މީހަކަށް ލިބޭކަށެއް. އެހެންވީމަ، އަދި އޭގެ އިތުރުން އޭނަ ބޭނުމެއް ނުވީ އެ ރަން ފޮތިތަކުން ހަރަދުކޮށްގެން އިތުރު އެއްވެސް ކަމެއް އޭނަ ރަނގަޅަކަށް ވެސް ކަމެއް ކުރާކަށެއް. އެހެން އޭނަގެ ދަހިވެތިކަން ހުރި ވަރުން އޭނަ މި ހެދި ގޮތަކީ އެ ހުރިހާ ރަން ފޮއްޗެއް ކާލީ. އެއީ އޭރަށް އޭނަ މަރުވުމަށްފަހުގައި އެހެން މީހަކަށް އެ ލިބުނަ ނުދިނުމަށްޓަކާ. އެހާވެސް ދަހިވެތިވެފަ އޭނަ މި ހުރީ. ދެން އެއްކަލަ އަވަށްޓެރިޔާ މި ހިތަށް އަރަނީ މީނަ މީ ހާދަ ދަހި މީހެކޭ. ދެން އެވަގުތު އޭނަ އެތަނަށް ވަންނާކަށް ވެސް ބޭނުމެއް ނުވި. އޭނަ އެނބުރި މި ދަނީ އޭނަގެ ގެޔަށް. އަނެއް ދުވަހު ހެނދުނު އޭނަ އަނެއްކާވެސް މި އަންނަނީ އެ އަނެއް އަވަށްޓެރިޔާ ކޮބާތޯ ބަލާލުމަށްޓަކާ. އައިރުގަ މި މީހާ އޮންނަނީ މަރުވެފަ. އެހެންމަ މި ހާދިސާއިން ވެސް މި އެނގިގެންދަނީ އިންސާނުންނަކީ އެއީ މުދަލަށް ލޯބިކުރާ، މުދަލުގެ ދަހިވެތިކަން ބޮޑު ބައެއްކަން. މި ހާދިސާ ތިކުދިންގެ ފޮތުގެ، ދަރިވަރުންގެ ފޮތުގެ 125 ވަނަ ސޮފްހާގަ އޮންނާނެ. އިނގޭ؟ ތިކުދިން މި ފިލާވަޅު ނިމުނީމަ ރަނގަޅަށް މި ހާދިސާ ކިޔާލައްޗޭ. އިނގޭ؟ ދެން މި ސޫރަތުގެ ނުވަވަނަ އާޔަތް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ މިވަނީ، ހިސާބު ބެއްލެވުމަށްޓަކާ މަރުވެފައިވާ ހަށިތަކުގަ މާތް ﷲ ފުރާނަ އަޅުއްވާނެކަން. އެއީ ހިސާބު ބެއްލެވުމަށްޓަކާ ޤިޔާމަތް ދުވަހުން އެކަލާނގެ މަރުވެފައިވާ އަޅުތަކުންގެ އަލުން ފުރާނަ އަޅުއްވާނެކަމާ ހިސާބު ބެއްލެވޭނެކަން. އެހެންމަ އަހަރުމެން ދުނިޔެމަތީގަ ކުރާ ކޮންމެ ޢަމަލެއް، އެ ޢަމަލަކަށް އެދުވަހުން ޖަޒާ ދެއްވޭނެ. އެކަންތައްތައް މި އާޔަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ. އެގޮތުން އަހަރުމެންގެ ގުނަވަންތައް އަހަރުމެން ކުރި ކަންތައްތަކަށް ހެކިދޭނެ، އަހަރުމެން އަތުން ކުރި ކަމެއް ވިއްޔާ އަތް ހެކިދޭނެ، ފައިން ކުރި ކަމެއް ވެއްޖިއްޔާ ފައި ހެކިދޭނެ. އެގޮތަށް ގޮސް އަހަރުމެންގެ ހުރިހާ ގުނަވަނެއް އެދުވަހުން ހިސާބު ބައްލަވާ ވަގުތުގަ އަހަރުމެންނަށް އެ ކުރި ޢަމަލަކަށް ހެކިދޭނެ. ދެން 10 ވަނަ އާޔަތުން 11 ވަނަ އާޔަތަށް. މި އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ ހިތްތަކުގައިވާ ސިއްރުތައް އެކަލާނގެ ދެނެވޮޑިގެންވާކަން. މިސާލަކަށް ބައެއްފަހަރު އަހަރުމެން ހިތަށް އަރާފާނެ މީހަކު ދިފާޢުކުރުމުގެ ބާރު ލިބިވަޑައިގެންވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ދެން މުދަލަށް ދަހިވެތިވެގެން ނުވާނެކަން. މުދަލަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ދެއްވާފައިވާ ރިޒްޤެއް ނުވަތަ އަހަރުމެންނަށް ދެއްވާފައިވާ ނިޢުމަތެއް. އެހެންވީމަ އަހަރުމެން ނުވާނެ އެ މުދަލަށް ދަހިވެތިވެގެން އެ ފޮރުވައިގެން އެ އަނެއް ޚަރަދު ނުކޮށް ނޫނިއްޔާ އެހެން މީހުންނަށް ލިބިދާނެ ކަމަށް އެ ބޭނުން ނުކޮށް ތިބޭކަށެއް. އެ މުދާ އަހަރުމެން އަބަދުވެސް ލިބޭ ކޮންމެ އެއްޗެއް ވެސް އަހަރުމެން ހޭދަކުރަން ވާނީ ހެޔޮ ނިޔަތުގަ. އަދި އެ ގިނައިން ހޭދަކުރި ވަރަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުވެސް ކޮށްދެއްވާނެ ދޯ؟ އެހެންވީމަ އެ މުދަލަކީ އެއީ އަހަރުމެންނަށް ލިބުމަށް ފަހުގަ އެހެން މީހުންނަށް ވެސް އަހަރުމެން ލިބުނު މިންވަރަކުން ދީގެން ހޭދަކޮށްގެން އުޅެންވާނެ އެއްޗެއް. ދެން ޢަމަލުތައް ސީދާ ކުރަން ވާނެކަން. ކިހިނެއް ޢަމަލުތައް ސީދާ ކުރާނީ؟ ޢަމަލުތައް ސީދާ ކުރުމޭ މި ބުނަނީ، އަހަރުމެން ކުރާ ކޮންމެ ކަމެއް ވެސް ކުރަން ވާނީ ދީނުގަ އަންގަވާފައިވާ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ހޯދުމަށްޓަކާ. އޭރުން އަހަރުމެންނަށް ގޯސް ކަންތައްތަކުން ދުރުހެލިވެވޭނެ، ވީހާވެސް ގިނައިން ރަނގަޅު ކަންތައްތައް އަހަރުމެން ކުރަން ޖެހޭނެ. ދެން މި ސޫރަތުން ލިބޭ އަނެއް ފައިދާއަކީ، ކާމިޔާބު ޙާޞިލް ކުރުމަށްޓަކާ ހަނގުރާމަޔަށް ފުރިހަމަޔަށް ތައްޔާރުވާން ޖެހޭނެކަން. މި ސޫރަތުގަ އަސްތައް ތައްޔާރުކޮށްފަ އެވަނީ ހަނގުރާމަޔަށްޓަކާ. އެހެންވީމަ، މި ސޫރަތުގަ ބަޔާން ކުރައްވާފައިވާ އަސްތަކުގެ ވާހަކަ މިތާގަ އަސްލު ހަނގުރާމަޔަށް ފުރިހަމަޔަށް ތައްޔާރުވުމުގެ ވާހަކަ މި ބުނަނީ. އިނގޭ؟ އެއީ އެ ހަނގުރާމާގަ ބޭނުންކުރި އަސްތައް، އަނެއް ޞަޙާބީ ބޭކަލުން ތައްޔާރު ކުރެއްވި ވާހަކަ، އެ ހަނގުރާމަޔަށް އެއްޗެހި ޓްރެއިން ކުރި ވާހަކަ އަސްލު. އިނގޭ؟ ދެން އެހެންވީމަ ކާމިޔާބު ޙާޞިލް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ ކޮންމެ ކަމެއް ކުރިޔަސް އެކަމަކަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. އެއީ ހަނގުރާމައެއް ކަމުގަ ވިޔަސް. ހަނގުރާމައެއް ވެސް އަހަރެމެން ކާމިޔާބު ލިބޭނީ އަހަރެމެން ރަނގަޅަށް އެކަމަކަށް ތައްޔާރުވެގެން. ދެން ޤިޔާމަތް ދުވަހަށް ބިރުވެތިވުމުގެ މުހިއްމުކަން. ޤިޔާމަތް ދުވަހު ޖަޒާ ދެއްވާނެ ކަމާ، އަހަރެމެންގެ ޢަމަލުތަކުގެ ހިސާބު ބެއްލެވޭނެ ކަމާ، މި ހުރިހާ ކަމެއް އަހަރެމެންނަށް އެބަ އެނގިގެންދޭ ދޯ؟ އެހެންވީމަ އެ ދުވަހަށްޓަކާ އަހަރެމެން އެބަޖެހޭ ތައްޔާރުވާން. އަދި އެ ދުވަހުގެ ބިރުވެރިކަން އަހަރެމެންނަށް މި ސޫރަތުން އެބަ އެނގިގެންދޭ. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ބަޔާން ކުރައްވާފަ އެބަވޭ، އެކަލާނގެ އެންމެހާ ސިއްރުތައް ފާޅު ކުރައްވާނެކަން ދޯ؟ ކިތަންމެ ސިއްރުން ކުރާ ކަމެއް ވެސް ފާޅު ކުރައްވާނެ ކަމާ، އެކަންތައްތައް އަންނާތީ އަހަރެމެންނަށް އެބަ އެނގިގެންދޭ ޤިޔާމަތް ދުވަހުގެ ބިރުވެރިކަން. މިހާރު މި ފިލާވަޅު ނިމުމަކަށް މިއައީ. ދެން ހިނގާ ބަކި ކުދިންނަށް މިއަދުގެ ފިލާވަޅުން ދަސްވީ ކިހާ ވަރަކަށްތޯ ބަލާލަން ދޯ؟ ހިނގާ މި ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ ބަލާލަމާ. އެންމެ ފުރަތަމަ ސުވާލު، ކިނާނަ ޤަބީލާގެ މީހުން އުޅޭ އަވަށަށް ޞަޙާބީ ބޭކަލުން ފޮނުއްވުމުގެ ބޭނުމަކީ ކޮބާ ހެއްޔެވެ؟ ކޮބާ އެ ބޭނުމަކީ؟ ވަރަށް ރަނގަޅު. އެއީ އެބައިމީހުންނަށް އިސްލާމް ދީނަށް ގޮވާލުން ދޯ؟ އިސްލާމް ދީނަށް ދަޢުވަތު ދިނުމަށްޓަކާ އެމީހުން ޞަޙާބީން މި ފޮނުއްވަނީ ދޯ؟ ދެން ދެވަނަ ސުވާލު. މާތް ﷲ ސޫރަތުލް ޢާދިޔާތުގަ ހުވާ ވަޙީ ކުރައްވާފަވަނީ ކޮން އެއްޗެއް ގަންދެއްވާ ހެއްޔެވެ؟ ކޮން އެއްޗެއް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަވަނީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. އަސް ގަންދެއްވާ ދޯ؟ އަހުގެ އެކި ސިފަތައް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަވަނީ. ދެން ތިންވަނަ ސުވާލު. އިންސާނާ މާތް ﷲ ފިޔަވާ އެހެން ފަރާތެއް ގަންދީ ހުވާ ކުރުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔެވެ؟ އެއީ ކޮންކަހަލަ ކަމެއް؟ އެއީ ޙަރާމް ކަމެއް ދޯ؟ ޙަރާމް ކަމެއް މި ހިމެނެނީ ޝިރުކު ކުރުމުގެ ތެރޭގަ. ދެން ދެވަނަ ޙަރަކާތް. ސޫރަތުލް ޢާދިޔާތުގެ ފައިދާތަކުގަ ރަނގަޅު ފާހަގަ ޖަހާށޭ. މިތަނުން ތިކުދިން ކިޔާލާފަ ބުނަންވީ ކޮބާކަން ސޫރަތުލް ޢާދިޔާތުގެ ފައިދާތަކުގެ ތެރޭގަ މި ކަންތައްތަކުގެ ތެރެއިން ހިމެނެނީ ކޮން ކަމެއްތޯ. އިނގޭ؟ އެންމެ ފުރަތަމަ މިއޮތީ ފައިސާ ހޯދަން ޖެހޭނީ ޙަލާލު ގޮތުގަކަށް. މީ ސޫރަތުލް ޢާދިޔާތުގެ ފައިދާއެއްތަ؟ ނޫން ދޯ؟ މީ ސޫރަތުލް ޢާދިޔާތުގެ ފައިދާތަކުގެ ތެރޭގަ މި ކަމެއް ނުހިމެނޭ. ދެން މާތް ﷲ ގަންދީ ހުވާ ކުރުމަކީ ހުއްދަ ކަމެއްކަން. ސޫރަތުލް ޢާދިޔާތުގެ ފައިދާތަކުގެ ތެރޭގަ ހިމެނޭތަ މިކަންތައް؟ ﷲ ގަންދީ ހުވާ ކުރުމަކީ އެއީ ހުއްދަ ކަމެއްތަ؟ ވަރަށް ރަނގަޅު. މިކަން ހިމެނޭ ފައިދާތަކުގެ ތެރޭގަ. މުދަލާ ދަރިން ގިނަވުމަކުން އޭގެ މައްޗަށް ބޮޑާވެގެން ނުވާނެކަން. މިކަންތައް ހިމެނޭތަ ސޫރަތުލް ޢާދިޔާތުގެ ފައިދާގެ ގޮތުގަ؟ ނުހިމެނޭތޯ؟ މިކަމެއް ނުހިމެނޭ މި ސޫރަތުގެ ފައިދާގެ ގޮތުގަ. ދެން މުދަލަށް ދަހިވެތިވެގެން ނުވާނެކަން. ވަރަށް ރަނގަޅު. މީ ސޫރަތުލް ޢާދިޔާތުގެ ފައިދާގެ ގޮތުގަ ހިމެނޭތޯ؟ މިހާ ހިސާބުން މި ޙަރަކާތްތައް ނިމުނީ. ދެން އަދި އެއްފަހަރު މިސް ކުރު ގޮތަކަށް. ފިލާވަޅުގެ ޚުލާޞާއަކަށް ބަލާލާނީ އިނގޭ. މި ސޫރަތް ބާވާލެވުނު ސަބަބަކީ މީ ކިނާނަތު ޤަބީލާގެ މީހުންގެ ގާތަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވެވި ޞަޙާބީންގެ ޚަބަރެއް ނުވުމުގެ ސަބަބުން މުނާފިޤުން ދެއްކި ދޮގު ވާހަކަތަކަކަށް ރައްދު ދެއްވާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެމީހުންގެ ޚަބަރު ދެއްވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތް ބާވާލައްވާފަ މިވަނީ. ދެން މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޢަދުއްވުންނާ ދިމާޔަށްދާ އަސްތައް ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވާފަވޭ. ދެން އިންސާނާ މާތް ﷲ ދެއްވާ ނިޢުމަތްތަކަށް ދެކޮޅުވެރިވެ ޝުކުރު އަދާ ނުކުރާކަން މި ސޫރަތުގަ އެކަލާނގެ ބަޔާން ކުރައްވާފައިވޭ. އެއަށްފަހުގަ އިންސާނާއަކީ މުދަލަށް ލޯބިކުރާ މީހެއްކަމާ، މުދަލުގެ ދަހިވެތިކަން ހުންނަކަން. ދެން ހިސާބު ބެއްލެވުމަށްޓަކާ މަރުވެފައިވާ ހަށިތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރާނަ އަޅުއްވާނެކަން. އަދި ހިތްތަކުގަވާ ސިއްރުތައް އެކަލާނގެ ދެނެވޮޑިގެންވާކަން ވެސް އަހަރުމެންނަށް މި ފިލާވަޅުން އެނގިގެން ދިޔަ. އެހެންމަ މިސް އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް އޮޅުން ފިލާފި ކަމަށް އިނގޭ ރަނގަޅަށް. ދެން ތިކުދިން ވާނެ ތިކުދިންގެ ދަރިވަރުންގެ ފޮތުގަ މި ފިލާވަޅާ ގުޅިގެން އައިސްފަވާ މަސައްކަތް އެއީ ޞަފްޙާ ނަންބަރު 126ން 126އާ ހަމަޔަށް މި ހުރި މަސައްކަތްތައް ނިންމާލަން އިނގޭ. ދެން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ربنا.